އިންސާނުން އުފެއްދެވުމާ ހަމަޔަށް ވިސްނާލާއިރު، އެންމެހާ އިންސާނުންގެ ބައްޕަ ކަމުގާވާ އާދަމްގެފާނާ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޙައްވާގެފާނާ، ޖިންނީންގެ ތެރެއިންވި ޖިންނިއެއް ކަމުގާވާ އިބިލީހާ ދެމެދުގާ ހިނގާދިޔަ ޙާދިސާތައް މާތް ﷲ ކީރިތި ޤުރުއާނުގާ ތަކުރާރުކޮށް ގެންނަވާފާވޭ. އާދަމުގެފާނަށް ސަޖިދަ ކުރުމަށް މަލާއިކަތުންނަށް އެންގެވުނު ހިނދު، އެ އެންގެވުމުގާ އިބިލީސް ޝާމިލުވެގެންވި އިރުވެސް، އޭނާ އެކަމަށް ދެކޮޅު ހަދާ އުރެދިގަތް. އަދި އާދަމްގެ ދަރިންކުރެ ވީހާވެސް ގިނަ ބަޔަކު މަގު ފުރައްދާ، ނަރަކާގެ އަހުލުވެރިންނަށް ހަދާނެ ކަމަށް އޭނާ ވަޢުދުވެ، މާތް ﷲގެ ޢިއްޒަތްވަންތަކަން ގަންދީ ހުވާކުރި. މި ހުވާގެ ޢަމަލީ މަސައްކަތުގާ އޭނާޔާ އޭނާޔަށް ތަބާވީ އެންމެހާ ޝައިޠާނުން ތަފާތު އެކި އުކުޅުތައް ބޭނުންކުރޭ. މީގެ ތެރެއިން އެއްކަމަކީ ސިޙްރު. އިބްނު ޤުދާމާ ރަޙިމަހުﷲ ވިދާޅުވެފާވޭ. ސިޙުރަކީ ގޮތްތަކަކާ، ކިޔެވެލިތަކަކާ، ވާހަކަ ދައްކާ ބަސްތަކެއް ނުވަތަ ލިޔާ ބަސްތަކެކޭ. ނުވަތަ ސިޙުރު ހެދޭ މީހާގެ ގާގާ ބީހުމެއް ނެތި އޭނާގެ ހަށިގަނޑަށް ނުވަތަ ހިތަށް ނުވަތަ ވިސްނުމަށް އަސަރުކުރުވާ ގޮތަށް ކުރެވޭ ކަންކަމެއް. ސިޙުރުގާ ޙަޤީޤަތެއް ވެޔޭ. އޭގެ ތެރޭގާ މީހާ ބަލިކޮށްލާ ތަކެތި ވެޔޭ. އަދި މަރާލާ ތަކެތި ވެޔޭ. އަދި ދެމަފިރިން ދުރުކުރާ ތަކެއްޗާ ދެމަފިރިން ޖިމާޢުވުން ދުރުކުރާ ތަކެތި ވެޔޭ. އަދި ދެމީހެއްގެ ދެމެދުގާ ރުޅިވެރިކަން އުފައްދާ ތަކެއްޗާ ދެމީހުން ގަދަކަމުން ކައިރިކުރުވާ ތަކެތި ވެޔޭ. ސިޙުރަކީ ސިޙުރުވެރިޔާޔާ ޝައިޠާނާޔާ ދެމެދުގާ ވެވޭ އެއްބަސްވުމެކޭ. ސިޙުރުވެރިޔާ ބައެއް ޙަރާމް ކަންތައްތައް ނުވަތަ ﷲއަށް ޝިރުކު ކުރެވޭ ކަންތައްތައް ކުރުމުން، އޭގެ ބަދަލުގާ އެމީހާ އެދޭ ކަންތައްތައް ކުރުމުގާ ޝައިޠާނާ ވާގިވެރިވެދީ އެމީހާޔަށް ކިޔަމަންތެރިވަނީ. ސިޙުރުވެރިން ޝައިޠާނާޔާ ކުއްތަން ވުމަށްޓަކާ ތަފާތު ހަޑި މުޑުދާރު ޢަމަލުތައް ކުރޭ. މިގޮތުން ފައިދަށަށް މުޞްޙަފު ލާގެން ފާޚާނާޔަށް ވަނުމާ، ނަޖިސް ތަކެތިން ޤުރުއާނުގެ އާޔަތްތައް ލިޔުމާ، އާޔަތްތަކުގެ އަކުރުތައް ވަކިވަކިކޮށްގެން ލިޔުމާ، ވުޟޫއާ ނުލާ ނަމާދު ކުރުމާ، ޝައިޠާނާޔަށް އެއްޗެހި ކަތިލުމާ، ޝައިޠާނުން އުޅޭ ތަނަކަށް އެ ކަތިލެވުނު އެއްޗެއް އެއްލާލުން ފަދަ ޢަމަލުތައް ހިމެނޭ. އަދި އޭގެ ތެރެއިން ބައެއް މީހުން ތަރިތަކަށް ގޮވާ، ﷲ ފިޔަވާ އެ ތަރިތަކަށް ސަޖިދަ ކުރޭ. އަނެއްބައި މީހުން އެ ސިޙުރުވެރިޔާގެ މަންމަ ނުވަތަ ދަރިފުޅާ ޒިނޭ ކުރޭ. އަނެއްބައި މީހުން ނޭނގޭ ބަހުރުވަތަކުން ކުފުރުގެ ކަލިމަތައް ލިޔެ ތަވީދު އެއްޗެހި ހަދައޭ. އިންސާނާޔަށް ބަޔާންވެގެންވާ ޢަދުއްވެއްކަމުގާވާ ޝައިޠާނުން ސިޙުރުވެރިޔާޔަށް ބަދަލަކާ ނުލާ އެހީތެރިއެއް ނުވާނެ. ސިޙުރުވެރިޔާ ﷲއަށް ކުފުރުވެ ނުކިޔަމަންތެރިކަން ދެއްކި ވަރަކަށް ޝައިޠާނާ އެ ސިޙުރުވެރިޔާޔަށް އެހީތެރިވެ، އޭނާގެ ބޭނުންތައް ފުއްދާދިނުމުގާ އަވަސްވެ ގަންނާނެ. އަދި ޝައިޠާނާގެ އަމުރުތަކަށް ތަބާވުމުގާ ސިޙުރުވެރިޔާ ފަރުވާކުޑަކުރާ ކަމުގާވާނަމަ، ޝައިޠާނާ އޭނާގެ ޚިދުމަތުން ދުރުވެގަންނާނެ. އެހެންކަމުން ޝައިޠާނާޔާ ސިޙުރުވެރިޔާޔަކީ ﷲއަށް ނުކިޔަމަންތެރިވެ، ބިންމަތި ފަސާދަ ކުރުމުގާ އެކަކު އަނެކަކަށް ވާގިވެރިވެގެން އުޅޭ ދެ ފަރާތް. ސިޙުރަކީ ފުލޯކު ނުވަތަ ޚުރާފީ ވާހަކައެއް ނޫން. މިކަން ވަރަށް ގިނަ ގޮތްގޮތުން ހާމަވޭ. މިގޮތުން ކީރިތި ޤުރުއާނުގެ ބަޤަރާ ސޫރަތުގެ 102 ވަނަ އާޔަތުގާ ވަރަށް ޞަރީޙަކޮށް މިކަން ބަޔާން ކުރައްވާފާވޭ. އެ އާޔަތުގާ ހާރޫތާ މާރޫތު ދެ މަލާއިކަތުންގެ ކިބައިން ދެމަފިރިން ދުރުކުރުވާ ތަކެތި މީސްތަކުން އުނގެނޭ ކަމުގާ އައިސްފާވޭ. އަދި ﷲގެ އިޒްނަފުޅާ ލާގެން މެނުވީ ސިޙުރުވެރިންނަކަށް އެއްވެސް މީހަކަށް ގެއްލުމެއް ނުދެވޭނެކަން ބަޔާން ކުރައްވާފާވޭ. އަދި މޫސާގެފާނުގެ ޒަމާނުގާ ހިނގާދިޔަ ޙާދިސާތައް އެކަލާނގެ އެވަނީ ކީރިތި ޤުރުއާނުގާ ބަޔާންކޮށްދެއްވާފަ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ހަލާކުކުރުވަނިވި ހަތް ފާފައިގެ ތެރޭގާ ޝިރުކަށްފަހުގާ ސިޙުރުގެ ވާހަކަ ގެންނަވާފަ. ސިޙުރުވެރިޔާގެ ޙައްދާ ބެހޭގޮތުން އިބްނު ޤުދާމާ ރަޙިމަހުﷲ ވިދާޅުވެފާވޭ. އަދި ސިޙުރުވެރިޔާގެ ޙައްދަކީ ޤަތުލުކުރުމޭ. މިފަދައިން ޢުމަރުގެފާނާ، ޢުސްމާންގެފާނާ، އިބުނު ޢުމަރާ، ޙަފްޞަތުގެފާނާ، ޖުންދުބު ބުން ޢަބްދުﷲޔާ، ޖުންދުބު ބުން ކަޢުބު އާއި، ޤައިސް ބުން ސަޢުދު އާއި، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ކިބައިން ރިވާވެފައިވޭ. ސިޙުރުގެ ކަންކަން އުނގެނުމާ އުނގަންނައިދިނުމަކީ ދީނުން ބޭރުވާނެ ކަމެއް. ބަޤަރާ ސޫރަތުގެ 102 ވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފައިވޭ. وَاتَّبَعُوا مَا تَتْلُو الشَّيَاطِينُ عَلَى مُلْكِ سُلَيْمَانَ وَمَا كَفَرَ سُلَيْمَانُ وَلَٰكِنَّ الشَّيَاطِينَ كَفَرُوا يُعَلِّمُونَ النَّاسَ السِّحْرَ. މާނައީ، އަދި ސުލައިމާނުގެފާނުގެ ވެރިކަމުގެ ޒަމާނުގަ ޝައިޠާނުންތައް ކިޔަވާ އުޅުނު ތަކެއްޗަށް އެބައިމީހުން ތަބާވިއޭ. ސުލައިމާނުގެފާނު ކާފަރުވެވަޑައެއް ނުގަނޭ. އެހެނެއްކަމަކު އެ ޝައިޠާނުން ކާފަރުވިއޭ. އެބައިމީހުން މީސްތަކުންނަށް ސިޙުރު އުނގަންނައި ދިނުމުންނޭ. އަދިވެސް ވަޙީ ކުރައްވާފައިވޭ. وَمَا يُعَلِّمَانِ مِنْ أَحَدٍ حَتَّىٰ يَقُولَا إِنَّمَا نَحْنُ فِتْنَةٌ فَلَا تَكْفُرْ. މާނައީ، ތިމަންމެން ވާކަން ކަށަވަރީ، އީމާންކަން ހުރި މިންވަރެއް ބެއްލެވުމުގެ ގޮތުން މެދުވެރި ކުރައްވާފައިވާ އިމްތިޙާނެއް ކަމުގައޭ، ފަހެ އެ ދަސްކޮށްގެން ކާފަރު ނުވާށޭ ވިދާޅުވެ، ނަސޭހަތް ދެއްވުމަށްފަހުގައި މެނުވީ އެއްވެސް މީހަކަށް އެ ދެ މަލާއިކަތުން އުނގަންނަވައެއް ނުދެއްވައޭ. އަދި އެ އާޔަތުގަ އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. وَلَقَدْ عَلِمُوا لَمَنِ اشْتَرَاهُ مَا لَهُ فِي الْآخِرَةِ مِنْ خَلَاقٍ. މާނައީ، ހަމަކަށަވަރުން އެ ތަކެތި ހޯދައިގެން މީހަކަށް އާޚިރަތުގަ އެއްވެސް ނަޞީބެއް ނެތްކަން އެބައިމީހުންނަށް ކަށަވަރުކޮށް އެނގިފައިވޭ. އާޚިރަތުގަ އެއްވެސް ނަޞީބެއް ނުލިބޭނެ ބަޔަކީ މިއްލަތުން ބޭރުވެފައިވާ ކާފަރުންކަން ޞަރީޙަކޮށް އެނގޭ. މިއީ ސިޙުރު އުނގެނުމާ އުނގަންނައި ދިނުމުގެ ޙުކުމް ކަމުގައިވާއިރު، ސިޙުރު ހެދުމުގެ ޙުކުމް އަދި މިއަށްވުރެ ބޮޑުވާނެކަން ކަށަވަރޭ. ސިޙުރުވެރިން ދެނެގަންނާނެ ވަރަށް ގިނަ ޢަލާމާތްތައް ވޭ. އޭގެ ތެރެއިން ބައެއް މުހިއްމު ޢަލާމާތްތަކަކީ، ބާޠިލު ޒީނަތްތެރިކުރުމާ ޙައްޤު ބާޠިލުކަމުގަ ދެއްކުން. ބަލި ޖެހިފައިވާ މީހާގެ ފުނާ، އިސްތަށި، ރުމާ ފަދަ މާއްދީ އެއްޗަކަށް އެދުން. ބަލި ޖެހިފައިވާ މީހާގެ ނަމާ މަންމަގެ ނަން އެހުން. ޢަދަދުތަކާ، ބުރުޖުތަކާ، ތަރިތަކުގެ ނަންތަކާ، ވަކިވަކިން އަކުރު ލިޔުން ފަދަ ދޭހަ ނުވާ އެއްޗެހި ލިޔުން. ނޭނގޭ ބަސްތަކުން ތަވީދު ލިޔުމާ ކިޔެވެލި ކިޔެވުން. ވަކި ވައްތަރެއްގެ ޙައިވާނެއް ނުވަތަ ދޫންޏެއް ހޯދުމަށް ބުނުން. މިފަދަ ތަކެތި ބިސްމިޔާ ނުލާ ކަތިލުމަށްފަހު، ބަލިޖެހިފައިވާ މީހާގެ ރިއްސާ ތަނެއްގަ އުނގުޅުމަށް ބުނުން ނުވަތަ ހަޑިމުޑުދާރު ތަނަކަށް އޭތި އެއްލާލުން. ބަންދު ކުރެވިފައިވާ އެއްޗެހި އަތަށް ދިނުމަށްފަހު، އޭތި ނުހުޅުވުމަށް ބުނުން. މިފަދަ އެއްޗެހީގަ ގިނަ ފަހަރަށް ހުންނާނީ ކުފުރުގެ ބަސްތައް. ބިމުގަ ވަޅުލުމަށް އެއްޗެހި ދިނުން. ގަނޑުކޮޅުކޮޅު ދީ އެތަކެތި އަންދައިގެން ދުން އެރުވުމަށް ބުނުން. ބަލިމީހާގެ ކުރިމަތީގަ ނުފެންނަ މީހުންނާ ވާހަކަ ދައްކައިގެން އެހީތެރިކަމަށާ މަދަދަށް އެދުން. ބައެއްފަހަރަށް ބަލިމީހާ ކައިރީގަ ފެނުގަ ނުބީހުމަށް ބުނުން. ބައެއްފަހަރަށް ބަލިމީހާގެ ނަމާ، އޭނާގެ ރަށާ، އޭނާގެ ބައްޔަކީ ކޮބާކަން ކުރިޔާލާ ޚަބަރު ދިނުން. ހުދު ތައްޓެއްގަ ވަކިވަކި އަކުރުތަކެއް ލިޔުމަށްފަހު، އެ ތައްޓަށް ފެން އަޅައިގެން ފެން އޮއްސުމަށް ނުވަތަ ބުއިމަށް ބުނުން. މިފަދަ ޢަލާމާތެއް ފެނި، ސިޙުރުވެރިއެއްކަން އެނގިހުރެ، އެމީހާގެ ގާތަށް ދިއުމަކީ ބޮޑުވެގެންވާ ފާފައެއްކަން ދަންނާށޭ. ސިޙުރުވެރިން ކައިރިއަށް ސިޙުރު ހެދުމަށްޓަކާ ގޮސް އުޅޭ މީހުންނަކީވެސް ހަމަ އެހާމެ ނުބައި، އަމިއްލަ އެދުމުން ފޯވެފައިވާ ޙަސަދަވެރި ބައެއް. މިފަދަ މީހުންނަކީ މާތް ﷲ އަށް އުރެދުމުގަ ސިޙުރުވެރިންނާ އެކު ބައިވެރިވާ، ސިޙުރުވެރިންނަށް މާލީ ގޮތުން މަންފާކޮށްދޭ މީހުން. މާތް ﷲ ގެ އަޅުތަކުންނަށް ގެއްލުމާ ވޭން ދިނުމަށްޓަކާ ފެން ބޮވައިގެންފާވާ ބައެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ. ليس منا من تطير أو تطير له، أو تكهن أو تكهن له، أو سحر أو سحر له. މާނައީ، ބަދުފާލު ބަލާ މީހާޔާ، އެ ބަލުވާ މީހާޔާ، ކަހީނުކަން ކުރާ މީހާޔާ، އެ ކަން ކުރުވާ މީހާޔާ، ސިޙުރު ހަދާ މީހާޔާ، އެ ހަދުވާ މީހާޔަކީ އަހަރެމެންގެ ތެރެއިންވާ ބައެއް ނޫނޭ.